大家好，我是小萌。今天呢、是我家老二出生后的第一次要准备回老挝看他外婆去了。这小家伙是第一次出远门，回家还不开心？开心多了。回海南有1年到了吧？说实在话的，我挺佩服我老婆的，她一个人呢能在这边待这么久，而且呢还不抱怨，开心不？可以去看外婆了，对不对？快ดีใจมามาลูกกระดูก快ดีใจมามาลูกน้อง还没有回到老挝呢，心里面就想着要回来了。他说他要好好看一下我到底是带着他怎么走的，等到小孩子开学的时候，他回来的时候自己知道怎么走。回家好。我们现在准备登机啦。开心。中国孙子第一次回老挝看外婆。老挝娘家。现在的话，我们已经到了老挝的狼窝邦了。现在准备的话，跟舅舅一起开着皮卡回乡下，回村里面。每一次回娘家就跟取经一样的。看一下这路，这路还是已经修好过的。ดีใจบ่ดีใจนะพี่บ่จับอีกองรถมา路再怎么不好，再怎么崎岖，只要想到要回娘家了，还是一样的开心。กลับบ้านบอกให้เด้อ这个比山路崎岖还要难受啊。都要快到家门口了，东东说啊，好久没有吃到家里面的粉，都要叫家门口了，都要停下来。在这里吃完米粉再回家。这个一回到乡下就开心，追着小鸭子到处跑，还要跟小黄牛玩，是不？鸭子在哪？鸭子没见。鸭子在那里，你看那么多小鸭子。那么多小鸭子。以前读书的话，就在这里是一个小县城，叫做孟南县。回到家里面了，不着急着去见爸爸妈妈，带着去见外公外婆。倒是急着要过来吃完粉再回家。村里姑娘头一次进山，我的爸，我是我的，是我国家跟我的，看到啥都开心。ไอ้เรื่องอื่นบ่นึงค่อยไปสร้างให้มันเอาอันนี้รวมนี้ก็ได้想这个糯米粉想1年了。ค่อยไปบ้านเจ้าค่อยยังกินมาม่าเจ้ามาบ้านค่อยจะให้กินมาม่ากับแห้งกันโอเคบ่对。姐姐怎么哭啦？手指受伤啦！快点吃你的粉了，知道不？这碗粉吃的就是回了海南不会吃辣了，回了老挝吃这碗粉辣的，吃的辣的鼻涕眼泪齐流啊！是太想家了，还是太香了呀？回一趟外婆家，开车在路上就跑了4个小时。这小家伙都已经在车上睡着了3回了，姐姐也睡着了2回了。回一趟家，翻山链还要过河的，开船回去。我们现在的话就在这个湄公河的支流这里。一会儿的话就要从这里开进那个湄公河里面，才能回到外婆家。你看，这个中国外孙回一趟外婆家真心不容易。เป็นอีเมลว่าไปละมื้อแรงนี้ก็ได้ล่มอันยังก็บ่เท่าไม่เท่าแล้วเพิ่นออกมาตึกแต่วันที่7วันที่10แล้วบัดไปให้นานละมื้อเดียว你看表哥心心念念就想着这个中国小表妹的零食，看到爱心了不？表姐他们从
中午11点就开始等着，现在都3点半，将近4点了，我们才来到。88公里的路，开了将近3个半小时。幸好这个中国小外孙乖，还不闹腾。一路上来啊，坐车、坐飞机的话都很乖，除了想睡觉和想喝奶的时候会闹腾一下，基本上都是乖乖的。开心不？开心。回一趟家比取经还要难。อีก3 ปีมาอีกถ้าลูกผู้ใดเยอะมันอันเอิญพ่อเอิญแม่ใดก่อน你看，小姨和外婆早早就站在河边等着这个中国小外孙回家了。这是我儿子出生后的第一次回外婆家。你看，外婆已经按耐不住喜悦的心情，赶快就要上船嘞。我女儿一直心心念念找外婆，这回终于见到外婆了。ผู้ดีไปมา你看大家小姨โอ้อันนี้ตี้น้ำบอกให้มายิ้วเครื่องก็เลยผู้มาป่ะเนี่ยไม่เจ้าโยนลงน้ำหมดก่อน你看抱上了小外孙，开心啥都忘了，其他东西都不要了。โอ้ยคุณไม่คุยนะนะลูก不ต้องออกเข้าไปก็ได้เป็นไงเป็นพ่อนั่นเมื่อ看外婆抱的是爱不释手啊อีหน่อยตีเสียบัง อีหน่อยจ้ะโอ้ยมันโบซ้ำ